일본어 단어 오늘은 어떤 일본어 단어를 외워볼까? 성격에 관한 단어를 외워보자 신중하다 신중하다 소속가시 반렁거리다 맞이매다 성실하다 맞이매다 성실하다 오샤벨이다 수달스럽다 수달스럽다 오샤벨이다 수달스럽다 오샤벨이다 수달스럽다 무례하다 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 ор샤벨이 가만들요이 인내력이 세다 참을성이 많다 인내력이 세다 참을성이 많다 친절하다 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 상냥하다 착하다 야사시 상냥하다 착하다 정직하다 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 친절하다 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 영리하다 세기롭다 가슈코이 환명하다 영리하다 세기롭다 어로카 어리석다 어로카다 어리석다 평범하다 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 어르신 어르신 온순하다 얌전하다 어르신 온순하다 얌전하다 어르신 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 용기가 있다 용기가 있다 비교하다 비겁하다 비교하다 비겁하다 비교하다 비겁하다 콜사laf 섬세하다 콜사하다 섬세하다 정직하다 고 제 멋대로 굴다 단기다 단기다 옥병다 단기다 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 감사합니다.